옛날 옛적 맑은 시냇물이 흐르고 그 뒤로 나지막한 산이 병풍처럼 둘러선 마을에 개구리 가족이 살고 있었습니다. 시냇가 갈대숲 사이에 자리 잡은 작은 굴집에서는 아침마다 이슬을 머금은 풀내음이 은은하게 퍼졌습니다. 그 집에는 엄마 하나뿐인 살고 있었지요. 갈대숲은 바람이 불 때마다 사각사각 소리를. 청개구리의 아버지는 몇 해 전 세상을 떠나 마을이 내려다 보이는 양집 아른 산기슭에 고이 잠들어 있었습니다. 엄마 개구리는 홀로 아들을 키우며 하루하루를 살아냈지만 그 마음속에 늘 그리움과 걱정이 함께 자리하고 있었습니다. 얘야, 오늘도 하루 잘 지내보자꾸나. 내가 건강하게 자라는 것만으로도 엄마는 참 행복하단다. 그러나 청개구리에게는 남다른 버릇이 하나 있었으니 엄마가 무엇을 시키든 꼭 그 반대로만 하는 것이었습니다. 이 이야기는 바로 그 개구리 소년과 세상 무엇보다 아들을 사랑했던 어머니의 이야기입니다. 그렇게 이야기의 첫 장이 조용히 시작되었습니다. 어느 볕 좋은 아침, 엄마 개구리는 빨래를 마치고 목이 말라 청개구리에게 물동이를 내밀었습니다. 물동이를 든 아들의 뒷모습을 보며 엄마는 흐뭇하게 웃음을 지었지요. 웅덩이에서는 친구들의 까르르 웃음소리와 흙탕물 튀는 소리가 끊이지 않았고 진흙 냄새마저도 그날따라 유난히 향긋하게 느껴졌습니다. 얘야, 저 위쪽 맑은 샘에서 물을 길어오렴. 아래쪽 물은 흙탕물이 섞여 있으니 꼭 위쪽에서 떠와야 한다. 하지만 청개구리는 샘 근처에도 가지 않고 오히려 아래쪽 흙탕물 웅덩이에 풍덩 뛰어들어 친구들과 물장구를 치며 하루 종일 놀았습니다. 해가 뉘엿뉘엿 저물 때까지 물동이는 텅 빈 채로 마당 한 구석에 덩그러니 놓여 있었습니다. 휴, 이 녀석, 오늘도 빈 물동이구나. 그래도 저리 신나게 웃는 얼굴을 보니 화도 낼 수가 없네. 그날의 물장어 그 소리는 오래도록 마을에 잔잔히 남았습니다. 마을 서당에서는 늙은 두루미 훈장님이 아이들에게 글 공부를 가르쳤습니다. 엄마 개구리는 정개구리의 손을 잡고 서당 앞까지 데려다주며 신신당부를 하였습니다. 냇물 위로 부서지는 햇살과 첨벙거리는 물소리가 한나절 내내 울려 퍼졌고 매미 울음소리가 그 위로 한가로이 겹쳐졌습니다. 오늘은 꼭 훈장님 말씀을 잘 듣고 글자를 익혀야 한다. 다른 데 가서 놀지 말고, 알겠지? 청개구리는 고개를 끄덕이는 척했지만 엄마가 돌아서자마자 몰래 서당 뒷문으로 빠져나가 냇가로 달려갔습니다. 그리고는 저녁이 될 때까지 물속에서 헤엄치며 올챙이 친구들과 자매질 놀이를 하였습니다. 글 공부는 하나도 하지 않은 채 온몸이 젖어서 돌아온 아들을 보며 엄마는 한숨을 쉬면서도 젖은 옷을 말없이 갈아입혀 주었습니다. 그렇게 하루의 글 공부는 또다시 허무하게 지나갔습니다. 여름밤, 반딧불이가 마당 위를 수놓듯 떠다니던 날이었습니다. 엄마 개구리는 저녁상을 물리며 아들에게 다정히 일렀습니다. 밤이 깊어질수록 찬 이슬이 풀잎마다 맺혀 마당을 촉촉히 적셨고 별빛만이 홀로 앉은 엄마의 어깨 위로 조용히 내려앉았습니다. 막외녀의 시전에 얼른 들어와야 한다. 밤이슬을 맞으면 몸이 축축 처지고 감기에 걸리기 쉬우니까. 그러나 청개구리는 반딧불이를 쫓아 점점 더 멀리까지 나갔습니다. 별이 총총 뜨고 달이 높이 떠올라도 돌아올 생각을 하지 않았지요. 엄마 개구리는 문 앞에 쪼그려 앉아 저 멀리 어둠 속을 하염없이 바라보며 아들을 기다렸습니다. 얘야, 어디쯤 있는 게냐? 부디 무사히 돌아오기만 하렴. 엄마의 기다림은 밤이 깊도록 끝나지 않았습니다. 가을 거디가 한창이던 어느 날, 엄마 개구리는 갈대를 엮어 만든 빨랫감을 아들에게 건네며 말했습니다. 떠내려가던 빨래는 하류 갈대숲에 걸려 한참 뒤에야 발견되곤 하였고 물살에 젖은 옷감은 볕에 다시 말려야만 했습니다. 이 빨래들을 저 나뭇가지에 잘 널어서 말려주겠니? 볕이 좋을 때 널어야 뽀송뽀송해진단다. 청개구리는 빨래를 받아들더니 나뭇가지 대신 그것들을 종이배처럼 접어 냇물 위에 하나둘 띄어 보냈습니다.
빨래들은 물살을 따라 둥실둥실 멀리 떠내려가고 말았지요. 엄마 개구리는 멀어지는 빨래를 바라보며 쓴웃음을 지을 수밖에 없었습니다. 니, 저런, 저런, 저게 빨래인지 종이배인지 모르겠구나. 그래도 저리 즐거워하니 어쩌겠느냐? 냇물 위의 작은 소동은 그렇게 웃음으로 마무리되었습니다. 냇물이 굽이치는 곳에는 물살이 유난히 빠른 여울목이 있었습니다. 엄마 개구리는 그곳을 지날 때마다 아들에게 신신당부를 하였습니다. 놀란 물새 몇 마리가 푸드덩 날아오르며 여울목의 소란을 대신 알려주었고 세차게 부서지는 물보라가 바위마다 하얗게 튀어올랐습니다. 저 여울목 근처에는 절대 가까이 가지 말아라. 물살이 세서 조그만 개구리는 휩쓸리기 십상이란다. 말이 끝나기가 무섭게 청개구리는 여울목 바위 위로 팔짝팔짝 뛰어올랐습니다. 순간 미끄러운 이끼에 발이 미끄러지며 물살에 휩쓸릴 뻔했지만 다행히 튀어나온 나무 뿌리를 붙잡고 겨우 몸을 가누었습니다. 놀란 가슴을 쓸어내리며 집으로 돌아온 그날 밤 청개구리는 유독 말이 없었습니다. 엄마 개구리는 아무 말 없이 아들을 꼭 안아주었을 뿐 다시는 그 이야기를 꺼내지 않았습니다. 그날의 아찔한 순간은 두 사람만의 비밀이 되었습니다. 엄마 개구리는 아침마다 정성껏 쑥떡을 빚어 아들의 밥상에 올렸습니다. 몸에 좋은 나물과 곡식을 골고루 넣어 만든 정갈한 밥상이었지요. 따뜻한 쑥떡 냄새가 부엌 가득 퍼지며 시장기를 더욱 자극하였고 김이 무락무락 오르는 밥그릇이 상위에서 식어갔습니다. 얘야, 얼른 와서 밥을 먹어야지. 쑥떡도 김도 다 내가 좋아하는 것들로만 준비했단다. 그러나 청개구리는 밥상을 흘깃 보고는 먹지 않겠다며 휙 나가버렸습니다. 한참을 놀다가 배가 고파질 즈음에야 슬그머니 부엌으로 돌아와 아무도 없는 틈을 타식은 밥을 몰래 퍼먹었습니다. 엄마 개구리는 부엌 문틈으로 그 모습을 지켜보며 조용히 미소를 지었습니다. 배고픈 것을 참지 못하는 아들의 모습이 안쓰럽고도 사랑스러웠던 것입니다. 쑥떡 냄새만이 빈 밥상 위에 은이 남아 있었습니다. 달빛이 유난히 밝던 어느 밤, 엄마 개구리는 하품하는 아들을 다독이며 일렀습니다. 친구들과 함께 부르는 개굴개굴 노랫소리가 별빛 아래 은은하게 울려 퍼졌고 그 장단에 맞춰 냇물도 잔잔히 출렁였습니다. 오늘은 일찍 자잤구나. 내일 아침 일찍 일어나려면 지금 자야 몸이 개운하단다. 그러나 청개구리는 친구들을 불러 모아 밤새 개굴개굴 노래를 부르며 놀았습니다. 새벽닭이 울 때까지 웃음소리가 그치지 않았고 엄마 개구리는 이불 속에서 뒤척이며 아들의 목소리가 잦아들기만을 기다렸습니다. 찌찌, 저러다 내일 늦잠 자서 또 하루를 다 놓치겠구나. 새벽이 되어서야 노랫소리는 서서히 잦아들었습니다. 찬바람이 불기 시작한 초겨울 아침, 엄마 개구리는 집신과 두툼한 겉옷을 아들에게 챙겨주며 말했습니다. 문풍지 틈으로 스며드는 찬바람이 밤새도록 나직이 울었고 아궁이에 잦아드는 불씨만이 방 안의 온기를 가까스로 지켜주었습니다. 오늘은 날이 많이 차니 집신과 겉옷을 꼭 챙겨 입고 나가거라. 감기 들면 큰일이란다. 청개구리는 그것들을 마루에 휙 던져두고 맨발에 얇은 옷 하나만 걸친 채 뛰쳐나갔습니다. 하루 종일 찬바람을 맞으며 놀던 그는 그날 저녁 콧물을 훌쩍이며 몸을 떨었습니다. 엄마 개구리는 밤새 아들의 이마에 젖은 수건을 얹어주며 곁을 지켰습니다. 야속하다는 말 한마디 없이 그저 아들이 낫기만을 바라는 마음으로 밤을 지새웠습니다. 그날 밤의 간호는 새벽까지 조용히 이어졌습니다. 닷새마다 서는 마을 장터에 갈채비를 하며 엄마 개구리는 청개구리에게 엽전 몇 잎을 쥐어주었습니다. 장터 곳곳에서 상인들의 구성진 외침과 알록달록한 물건들이 눈길을 사로잡았고 엿장수의 가위질 소리가 흥겹게 울려 퍼졌습니다. 장에 가거든 딱 이 콩나물이랑 된장만 사오려무나. 다른 건 안 사도 된다. 청개구리는 장터에 도착하자마자 콩나물과 된장은 거들떠보지도 않고
알록달록한 엿과 팽이만 잔뜩 싸서 돌아왔습니다. 빈손에 들려 있어야 할 창거리 대신 장난감이 한가득이었지요. 허허, 이번에도 어김없구나. 그래도 저 엿을 보니 나도 입가에 웃음이 도는 걸. 엿과 팽이는 그날의 자랑거리가 되어 마을을 돌아다녔습니다. 서당의 두루미 훈장님은 붓글씨 쓰는 법을 아이들에게 가르치고 있었습니다. 엄마 개구리는 그 앞을 지나며 아들에게 신신당부하였습니다. 손도 대지 않은 붓가먹 옆으로 매미 울음소리만 한가로이 흘러갔고 훈장님의 헛기침 소리가 이따금 조용한 서당을 채웠습니다. 오늘은 훈장님께 배우는 붓글씨를 열심히 따라 써보렴. 나중에 다 쓸모 있는 것들이란다. 그러나 청개구리는 서당 안에서 슬그머니 눈을 감고 꾸벅꾸벅 졸다가 아예 진흙밭으로 나가 늘어지게 낮잠을 자버렸습니다. 볶아먹은 손도 대지 않은 채 하루가 저물었습니다. 훈장님은 혀를 차면서도 저 아이가 언젠가는 달라질 것이라 믿는다며 엄마 개구리를 다독여 주었습니다. 낮잠에서 깬 그는 아무 일 없었다는 듯 태어나였습니다. 장마철이 다가오던 무렵 하늘에 먹구름이 짙게 드리운 날이었습니다. 엄마 개구리는 유독 근심 어린 얼굴로 아들에게 이렀습니다. 저 멀리 산 너머에서 낮게 우르릉거리는 천둥 소리가 간간히 들려왔고 물비린내 섞인 축축한 바람이 냇가를 스치고 지나갔습니다. 이맘때는 물이 갑자기 불어나니 해질 무렵엔 냇가 근처에 얼씬도 하지 말아라. 알겠지? 청개구리는 그 말을 귀등으로도 듣지 않고 해가 저물도록 냇가에서 물놀이를 하였습니다. 다행히 그날은 큰 비가 오지 않아 무사히 지나갔지만 엄마 개구리의 마음속에는 알 수 없는 불안이 조용히 자리 잡기 시작했습니다. 엄마는 어두워진 냇가를 바라보며 문득 이런 생각이 들었습니다. 언젠가 자신이 곁에 없을 때 이 아이는 또 어떤 위험 속으로 뛰어들지 모른다는 생각이었지요. 다행히 그날 밤은 무사히 지나갔습니다. 벽시를 씹는 모내기철 온 마을이 논에 나가 함께 일손을 거들었습니다. 엄마 개구리도 아들에게 부드럽게 부탁하였습니다. 진흙투성이가 된 발가락 사이로 농부들의 구성진 모내기 노래가 울려 퍼졌고 물이 찰랑이는 논배마다 초록빛 모가 흔들렸습니다. 얘야, 저 모판의 어린 변모를 조심조심 옮겨 심어야 한단다. 발로 밟으면 다 죽어버리니 살살 다녀야 해. 그러나 청개구리는 변모 사이를 공중공중 뛰어다니며 놀이 삼아 뛰놀았습니다. 여린 모들이 짓밟혀 쓰러졌고 마을 사람들은 안타까운 얼굴로 그 모습을 바라볼 뿐이었습니다. 이걸 어쩐다? 그래도 다시 심으면 되니. 너는 다치지만 않았으면 됐다. 쓰러진 변모는 다음날 다시 가지런히 심어졌습니다. 이웃집에는 언제나 부모님 말씀을 고분고분 잘 듣는 노란 개구리 소년이 살고 있었습니다. 마을 사람들은 두 소년을 자주 견주어 이야기하곤 했습니다. 노란 개구리 소년은 지나가는 어른들에게 꾸벅꾸벅 공손히 인사를 건네었고 그 모습에 마을 안악들은 흐뭇한 미소를 지었습니다. 누군가는 청개구리 엄마에게 넌지시 이런 말을 건네기도 했습니다. 노란 개구리네 아들은 참 얌전하기도 하지. 청개구리네도 좀 본받으면 좋으련마. 엄마 개구리는 그 말에 서운함보다는 그저 씁쓸한 미소로 답할 뿐이었습니다. 아들을 다른 누구와도 바꾸고 싶지 않다는 마음이 그 미소 속에 조용히 담겨 있었지요. 엄마는 그 비교의 말들을 그저 흘려보냈습니다. 유난히 고단했던 어느 날 저녁, 하루 종일 밭일을 마치고 돌아온 엄마 개구리는 마루에 털썩 주저앉았습니다. 청개구리는 그런 엄마를 보고 처음으로 조용히 옆에 다가와 앉았습니다. 아궁이에서 타닥타닥 타오르는 장작 소리가 두 사람 사이의 고요함을 포근히 감쌌고 굴뚝 위로는 하얀 연기가 나른하게 피어올랐습니다. 휴, 오늘따라 유난히 다리가 무겁구나. 그래도 내 얼굴 보니 피로가 좀 가시는 것 같네. 청개구리는 뭐라 말은 하지 않았지만 슬그머니 엄마의 다리를 주물러 주었습니다. 그 짧은 순간만큼은 반대로 하는 아들이 아니라
그저 엄마를 걱정하는 평범한 아들이었습니다. 그러나 다음 날이 되자 청개구리는 언제 그랬냐는 듯 또다시 하고 싶은 대로만 하고 다녔습니다. 엄마는 그 짧았던 순간을 마음속 깊이 소중하게 담아두었습니다. 그 짧은 다정함은 오래도록 마음에 남았습니다. 가을이 깊어갈수록 마당에는 낙엽이 수북이 쌓여갔습니다. 엄마 개구리는 낙엽을 쓸어달라 아들에게 빗자루를 건넸습니다. 바스락거리는 낙엽 소리와 황금빛 저녁 노을이 마당 가득 내려앉았고 마당 한쪽에는 낙엽 무더기가 포뭇하게 다시 쌓여갔습니다. 이 낙엽들 좀 쓸어서 한쪽에 모아주겠니? 곧 겨울 채비를 해야 하니 말이다. 청개구리는 빗자루를 내던지고는 낙엽 더미 속에 풍덩 몸을 던져 뒹굴며 놀았습니다. 낙엽은 다시 마당 곳곳에 흩날렸고 엄마 개구리는 결국 혼자서 낙엽을 쓸어 담아야 했습니다. 그래도 아들의 웃음소리가 담장 너머까지 퍼지는 것을 들으며 엄마는 힘든 줄도 모르고 낙엽을 쓸었습니다. 낙엽은 다시 바람에 흩날려 마당을 뒤덮었습니다. 밭나무가 많은 뒷산에 알밤이 떨어지던 계절, 엄마 개구리는 아들에게 신신당부하였습니다. 어두운 숲속에서 부엉이 울음소리가 나직이 울려 퍼지며 을씨년스러운 분위기를 자아냈고 나뭇가지들이 바람에 스산하게 흔들렸습니다. 혼자서 깊은 숲속까지 들어가면 길을 잃기 쉬우니 절대 혼자 멀리 가지 말아라. 청개구리는 그 말이 끝나기가 무섭게 혼자 숲 깊숙이 들어갔습니다. 해가 저물도록 돌아오지 않자 엄마 개구리는 등불을 들고 산을 헤매며 얘야, 얘야, 어디 있는 게냐? 제발 대답 좀 해다오 하고 아들의 이름을 애타게 불렀습니다. 한참 만에 수벅이에서 잔뜩 겁먹은 얼굴로 나타난 아들을 발견한 엄마는 나무라기는커녕 그저 부둥켜 안고 눈물을 흘렸습니다. 그날 이후 숲가에는 한동안 얼씬도 하지 않았습니다. 어느 날 청개구리는 냇가에서 날개를 다친 작은 물총새 한 마리를 발견했습니다. 아무도 시키지 않았지만 그는 조심스레 새를 안아다 둥지 근처 안전한 곳에 옮겨주었습니다. 여린 새는 그의 손바닥 위에서 가느다랗게 지저귀며 조금씩 안정을 되찾았고 그 작은 심장박동이 손끝을 통해 고스란히 전해졌습니다. 그 모습을 우연히 지켜본 엄마 개구리는 마음이 뭉클해졌습니다. 아들이 짓궂고 말을 안 듣긴 해도 마음 깊은 곳은 결코 모질지 않다는 것을 다시금 확인한 순간이었습니다. 저 아이는 말썽꾸러기일 뿐 나쁜 마음을 가진 아이는 아니야? 그것만으로도 나는 참 다행이라 생각한다. 작은 새는 며칠 뒤 무사히 하늘로 날아올랐습니다. 첫눈이 내리던 겨울날 엄마 개구리는 아들에게 장작을 베어 오라 일렀습니다. 뽀드득 눈 밟는 소리와 하얗게 피어오르는 입김이 마당 가득 퍼졌고 눈사람의 까만 눈이 어스름 속에서 반짝였습니다. 내은냐면 모포태자반 여기 펴온다. 대천이나 개시나 넉넉히 패다 쌓아두어야 한단다. 그러나 청개구리는 도끼는 내버려둔 채 눈밭에서 친구들과 눈싸움을 하고 눈사람과 눈구를 만들며 하루를 보냈습니다. 그날 밤 아궁이에 넣을 장작이 부족해 방바닥이 유난히 차갑게 식었습니다. 엄마 개구리는 얇은 이불 하나를 아들 쪽으로 더 밀어주며 자신은 차가운 구석에 웅크리고 밤을 지새웠습니다. 다음 날 아침 방바닥은 여전히 차갑게 식어 있었습니다. 한식날 엄마 개구리는 청개구리를 데리고 산기슭에 있는 아버지의 무덤을 찾았습니다. 조용히 절을 올리며 아버지를 그리워하는 시간이었습니다. 향, 연기가 무덤가에 나지막이 피어올라 하늘로 천천히 흩어졌고 산기슭에는 이름 모를 산새소리가 나직이 메아리쳤습니다. 여기가 내 아버지가 잠들어 계신 곳이란다. 조용히 인사드리고 오려무나. 그러나 청개구리는 무덤 앞 잔디밭을 이리저리 뛰어다니며 장난을 쳤습니다. 엄마 개구리는 낯빛이 어두워졌지만 이내 차분히 아들의 손을 잡고 아버지에 대한 이야기를 나직이 들려주었습니다. 내 아버지는 참 다정한 분이셨단다. 언젠가 너도 이곳에 조용히 앉아 아버지를 그리워할 날이 올 거야.
무덤가의 잔디는 아랑곳없이 푸르게 자라났습니다. 마을에서 가장 나이 많은 자라 어른은 오랜 세월을 지켜본 지혜로운 분이었습니다. 어느 날 엄마 개구리가 답답한 마음에 자라 어른을 찾아갔습니다. 느릿느릿 두 눈을 깜빡이는 자라 어른 곁으로 잔잔한 물결이 조용히었고 연못갈부들이 바람에 나른하게 흔들렸습니다. 어르신, 저 아이는 어찌야 말을 좀 듣게 될까요? 걱정이 이만저만이 아닙니다. 자라 어른은 느릿느릿 고개를 끄덕이며 말했습니다. 허허, 아이란 다 저마다의 때가 있는 법이라오. 다만 그 마음 씀씀이가 못되지 않다면 언젠가는 반드시 돌아오게 되어 있소. 자라 어른의 말은 엄마의 마음에 작은 위안이 되었습니다. 어느 날 엄마 개구리는 장난삼아 아들에게 이렇게 말해보았습니다. 엄마의 두근거리는 마음과 함께 저 멀리서 산새 한 마리가 지저귀며 그 놀라움에 화답하는 듯하였습니다. 얘야, 오늘은 서당에 가지 말고 하루 종일 냇가에서 놀아라. 그러자 놀랍게도 청개구리는 그날따라 순순히 서당으로 향했습니다. 엄마 개구리는 눈을 동그랗게 뜨고 그 뒷모습을 바라보았습니다. 우연이었을까요? 아니면 정말 반대로 말하면 반대로 행동하는 것일까요? 설마 이 아이가 반대로만 하는 것이었나? 다음에 한 번 더 시험해 봐야겠구나. 그날의 우연은 오래도록 엄마의 마음에 남았습니다. 그렇게 봄이 가고 여름이 오고 다시 가을과 겨울이 지나가기를 여러 해 되풀이하였습니다. 청개구리는 몸집이 조금씩 자라났지만 반대로만 하는 버릇은 조금도 나아지지 않았습니다. 철새들이 무리지어 날아가는 하늘 아래 나뭇잎들은 초록에서 붉은 빛으로 몇 번이고 옷을 갈아입었고 냇물도 얼었다 녹기를 되풀이하였습니다. 냇물은 여전히 굽이쳐 흘렀고 산기슭의 무덤가에는 해마다 새풀이 돋아났습니다. 엄마 개구리의 이마에는 어느새 잔주름이 하나둘 늘어가고 있었습니다. 그렇게 세월은 무심하게 흘러만 갔습니다. 이제 마을 사람들은 청개구리를 볼 때마다 웃으며 이렇게 말하곤 했습니다. 아이들은 서로 마주보며 청개구리의 몸짓을 흉내내고는 까르르 웃음을 터뜨렸고 그 웃음소리는 골목마다 퍼져나갔습니다. 저 녀석한테 뭘 시키려거든 반대로 말해야 한다니까. 청개구리가 다 그렇지 뭐. 이 말은 어느새 마을의 우스갯소리가 되어 아이들 사이에서도 흔히 오갔습니다. 엄마 개구리는 그런 이야기를 들을 때마다 부끄럽기보다는 오히려 씁쓸한 웃음이 나왔습니다. 아들의 고집스러운 성격이 이제는 온 마을이 다 아는 이야깃거리가 되어버린 것이었습니다. 그 우스갯소리는 해가 지나도 사그라들지 않았습니다. 어느 저녁 하루 일을 마친 엄마 개구리는 홀로 냇가에 앉아 흐르는 물과 저 멀리 산기슭을 번갈아 바라보았습니다. 노을이 붉게 물드는 하늘 아래 문득 마음 한구석에 낯선 물음이 떠올랐습니다. 서늘한 저녁바람이 강물 위를 스치고 저 멀리서 개구리 울음소리가 나직이 들려오며 그녀의 상념을 한층 깊게 만들었습니다. 내가 언젠가 이 세상을 떠나고 나면 저 아이는 과연 어떻게 될까? 여전히 반대로만 하며 살아갈 텐데 그때는 누가 저 아이를 다독여줄 수 있을까 하는 생각이었습니다. 얘야, 내가 언제쯤 엄마 말을 있는 그대로 들어줄 날이 올까? 그날이 오기는 할까? 붉은 노을이 강물 위로 조용히 쓰러져 가는 동안 엄마 개구리의 그림자도 조금씩 길게 늘어져 갔습니다. 이야기는 이제 조용히 다음 장으로 넘어가려 하고 있었습니다. 붉은 노을만이 그녀의 물음에 말없이 답할 뿐이었습니다. 몇 해가 더 흘러 청개구리는 어느덧 늠름한 청년 개구리로 자라 있었습니다. 그러나 세월은 엄마 개구리에게도 어김없이 찾아와 등이 조금씩 굽고 걸음걸이도 예전만 못하게 되었습니다. 삭신이 쑤실 때마다 그녀는 짧게 신음하며 조용히 한숨을 내쉬곤 하였고 굽은 등을 손으로 짚으며 잠시 숨을 흐르던 엄마의 피부에도 이제는 희끗희끗한 무늬가 번지기 시작했고 밭일을 하다가도 자주 허리를 두드리며 쉬어야 했습니다.
그럼에도 엄마 개구리는 아들 앞에서는 늘 웃음을 잃지 않으려 애썼습니다. 아이고, 이제 나도 예전 같지가 않구나. 그래도 내가 이렇게 건강히 자라준 것만으로도 충분하단다. 세월의 흔적은 하루가 다르게 짙어져 갔습니다. 요즘 들어 엄마 개구리는 밭일을 하다가도 자주 기침을 하였고 걸음도 예전보다 느려졌습니다. 이웃들은 그 모습을 보며 안타까운 눈빛을 주고받았습니다. 우물가에 모인 이웃들의 낮은 목소리가 근심스럽게 오갔고 둘박 소리만이 그 사이사이를 무심히 채워주었습니다. 청개구리네 어머니가 요새 부쩍 기력이 없어 보이던데 자네도 눈여겨봐야 할 걸세. 그러나 정작 청개구리는 그런 변화를 알아차리지 못한 채 여전히 자기가 하고 싶은 대로만 하루하루를 보내고 있었습니다. 그 근심 어린 대화는 바람을 타고 멀리 퍼졌습니다. 어느 날 엄마 개구리는 몸이 으슬으슬하여 아들에게 뒷산에서 약초 몇 뿌리를 캐다 달라 부탁하였습니다. 쓴 약초 다리는 냄새가 부엌 가득 은은하게 퍼져나갔고 뭉근히 끓는 약탕관 위로 옅은 김 약탕관 위로 옅은 김이 피어올랐습니다. 얘야, 뒷산 언덕에 있는 도라지랑 더덕을 좀 캐다 주겠니? 몸살에 그게 그렇게 좋다더구나. 청개구리는 산에는 가지 않고 냇가로 나가 낚시를 하며 하루를 보냈습니다. 결국 엄마 개구리는 아픈 몸을 이끌고 직접 마당의 텃밭에서 몇 가지 약초를 뜯어 달여 먹어야 했습니다. 쓴 약초 물을 삼키면서도 엄마는 아들을 탓하는 말 한마디 하지 않았습니다. 쓴 약초 물은 그녀의 몸을 서서히 데워주었습니다. 보름달이 뜬 어느 밤, 엄마 개구리는 홀로 상기슬개 무덤을 찾아 남편에게 나직이 말을 건넸습니다. 풀벌레 우는 소리만이 고요한 무덤가의 정막을 조여오고는 한 그림자를 드리웠습니다. 여보, 우리 아들이 요새도 여전하답니다. 당신이 살아계셨다면 저 아이가 좀 달라졌을까요? 달빛 아래 홀로 앉은 엄마의 그림자가 무덤 옆으로 길게 드리워졌습니다. 그녀의 마음속에는 처음으로 죽음이라는 단어가 조용히 떠오르고 있었습니다. 달빛 아래 그녀의 그림자만이 오래도록 남아 있었습니다. 마을에서 침과 약을 다루는 늙은 해오라기 의원이 엄마 개구리의 집을 찾았습니다. 맥을 짚어보던 의원은 신중한 얼굴로 말하였습니다. 차분한 의원의 목소리와 은은한 한약 냄새가 방안을 가득 채웠고 진맥을 짚는 손끝은 조심스럽고도 신중하였습니다. 몸이 많이 약해지셨습니다. 무리하지 마시고 푹 쉬셔야 합니다. 나이가 드시면 몸도 예전 같지 않은 법이지요. 엄마 개구리는 알겠다고 대답했지만 다음 날에도 어김없이 밭으로 나가 몸을 움직였습니다. 쉬는 법을 모르는 사람처럼 그녀는 늘 무언가를 하고 있어야 마음이 놓이는 듯했습니다. 의원의 당부는 며칠 못 가 잊히고 말았습니다. 어느 날 밤 엄마 개구리는 갑작스러운 고열에 시달렸습니다. 온몸이 불덩이처럼 뜨거워 신음소리가 절로 새어 나왔습니다. 떨리는 손끝과 흔들리는 촛불이 그날 밤의 불안을 고스란히 비추었고 이마 위 물수건은 금세 뜨겁게 데워졌습니다. 청개구리는 처음으로 진심으로 겁이 났습니다. 어찌할 바를 몰라 발만 동동 구르다가 결국 옆집으로 뛰어가 도움을 청했습니다. 청개구리야, 진정하고 찬물 적신 수건을 이마에 얹어 드려라. 내 얼른 의원을 모셔 오마. 그날 밤 청개구리는 처음으로 밤새 엄마 곁을 떠나지 않고 지켰습니다. 서투른 손길이었지만 그 마음 안은 누구보다 간절했습니다. 그 서투른 밤샘은 두 사람 사이를 조금씩 가깝게 하였습니다. 고열에서 회복된 어느 날 엄마 개구리는 문득 시험 삼아 색다른 말을 건네보았습니다. 쌀을 씻어 달라는 말 대신 정반대로 말해본 것이었습니다. 숨죽인 그녀의 눈앞에서 뽀얗게 씻긴 쌀알들이 반짝이고 있었고 그 반짝임이 오랜 의문의 답처럼 선명하게 느껴졌습니다. 얘야, 오늘은 쌀을 씻지 말고 그냥 밥을 지어다오. 그러자 놀랍게도 청개구리는 쌀을 깨끗이 씻어 정성껏 밥을 지었습니다. 엄마 개구리는 눈이 휘둥그레졌습니다.
오랫동안 품어왔던 짐작이 마침내 확신으로 바뀌는 순간이었습니다. 세상에, 정말이었구나. 반대로 말하면 반대로 하는 것이었어. 그 밥지는 손길에는 처음으로 정성이 가득했습니다. 확신을 얻기 위해 엄마 개구리는 한 번 더 시험해 보기로 하였습니다. 추운 아침 두툼한 속옷을 가리키며 일부러 반대로 말했습니다. 차가운 새벽 공기 속으로 하얀 입김이 뭉게뭉게 피어올랐고 마당의 서리가 아침 햇살에 서서히 녹아내렸습니다. 얘야, 오늘은 춥더라도 그 두꺼운 소모신랑 입지 말아라. 청개구리는 곧바로 속옷을 챙겨 입고 나갔습니다. 엄마 개구리는 마당에 홀로 서서 조용히 미소를 지었습니다. 이제는 의심할 여지가 없었습니다. 그러나 그 미소 뒤에는 씁쓸함도 함께 자리하고 있었습니다. 아들과 진심으로 말이 통하는 것이 아니라 속임수로만 통할 수 있다는 사실이 못내에 서글펐던 것입니다. 그녀의 미소 속엔 안도와 씁쓸함이 함께 배어 있었습니다. 그날 밤 엄마 개구리는 홀로 이런저런 생각에 잠겼습니다. 아들을 속여서라도 바르게 이끌어야 하는 것인지, 아니면 언젠가 스스로 깨닫기를 기다려야 하는 것인지 마음이 복잡했습니다. 타닥타닥 잦아드는 화롯불 앞에서 그림자는 벽 위에서 나른하게 흔들렸습니다. 이렇게라도 내가 안전하고 건강하게 지낼 수만 있다면 엄마는 그것으로 충분하다고 생각하기로 했단다. 결국 엄마는 이 방법을 그저 아들을 지키기 위한 작은 지혜로 받아들이기로 마음먹었습니다. 죄책감보다는 안도감이 조금씩 더 커져갔습니다. 그 밤의 다짐은 그녀만의 작은 비밀이 되었습니다. 그 후로 엄마 개구리는 크고 작은 일들의 이 방법을 조심스레 써보았습니다. 밭일도 집안일도 예전보다 한결 수월하게 돌아갔습니다. 마루의 내리쬐는 따스한 햇살이 두 사람의 평화로운 한때를 감싸주었고 장작더미는 어느새 마당 한쪽에 가지런히 쌓여 있었습니다. 얘야, 오늘은 장작을 베지 말아라. 그러자 청개구리는 도끼를 들고 나가 장작을 넉넉히 패어왔습니다. 두 사람 사이에는 이전에 없던 묘한 평화가 찾아왔습니다. 비록 진심 어린 대화는 아니었지만 적어도 다투는 일은 눈에 띄게 줄어들었습니다. 두 사람 사이의 다툼은 눈에 띄게 줄어들었습니다. 엄마 개구리는 오랜 버신 옆집 두꺼비 아주머니에게 이 비밀을 조심스레 털어놓았습니다. 찻잔에서 피어오르는 김이 두 사람 사이를 부드럽게 감돌았고 두런두런 이어지는 대화가 저녁 어스름 속에 나직이 울렸습니다. 글쎄, 반대로 말하면 반대로 행동한다는 걸 알게 됐지 뭔가? 그런데 마음 한구석은 왜 이리 씁쓸한지 모르겠네. 닌다. 두꺼비 아주머니는 그 말을 들으며 고개를 끄덕였습니다. 그래도 그게 어딘가. 그나저나 자네 요새 안색이 영 안 좋아 보이는데 정작 자네 몸은 잘 챙기고 있는가? 두 사람의 대화는 밤이 깊도록 조용히 이어졌습니다. 엄마 개구리는 문득 오래전 남편을 떠나보내던 나를 떠올렸습니다. 그때 마을 어른들은 조상 대대로 산에 모시는 것이 옳다 하였고 그녀도 그 뜻을 따라 남편을 양지바른 산기슭에 고이 묻어드렸습니다. 하얀 만장이 바람에 나부끼며 그날의 슬픔을 고스란히 전해주었고 산길을 오르는 사냥꾼들의 발소리가 무겁게 울렸습니다. 산에 모시면 물이 불어도 걱정 없고 볕이 잘 들어 따뜻하다는 것이 그 이유였습니다. 엄마는 그날의 장례 행렬과 흙을 덮으며 흘렸던 눈물을 여전히 생생히 기억하고 있었습니다. 그 일을 산에 모시길 참 잘했다고 늘 생각했었지. 나도 언젠가는 그 곁에 눕고 싶구나. 그날의 기억은 세월이 흘러도 여전히 선명했습니다. 그날 이후로 엄마 개구리는 조용히 무언가를 준비하기 시작했습니다. 남편의 무덤과 잡초를 정성스레 뽑고 오래된 제기들을 하나하나 닦아 정리하였습니다. 정성껏 닦은 녹그릇들이 은은한 빛을 내며 가지런히 놓여 있었고 마당 한쪽의 잡초도 어느새 말끔히 뽑혀 있었습니다. 청개구리는 그런 엄마의 모습이 조금 낯설게 느껴졌지만 별다른 말 없이 지나쳤습니다. 엄마는
아들에게 삶의 자잘한 도리들을 넌지시 가르치려 했지만 아들은 여전히 그 뜻을 알아채지 못했습니다. 사람이 살다 보면 언젠가는 이별도 하고 도리를 다해야 할 때도 오는 법이란다. 그 조용한 손길에는 말 못할 그리움이 담겨 있었습니다. 청개구리는 요즘 들어 엄마의 몸놀림이 점점 느려지는 것을 어렴풋이 느끼기 시작했습니다. 문득 미안한 마음이 들어 무언가 도와드리고 싶었지만 몸에 밴 버릇은 쉽게 고쳐지지 않았습니다. 머뭇거리는 발걸음 소리만이 머뭇거린 하마 안으로 들어서지 못한 엄마가 물을 길어 오라 하면 여전히 놀러 나갔고 쉬시라 하면 오히려 더 무리하는 척을 하였습니다. 마음은 달라지고 있었지만 행동은 여전히 그 자리에 머물러 있었습니다. 그의 발걸음은 결국 안으로 들어서지 못하고 돌아섰습니다. 가을 거디가 한창이던 어느 날 엄마 개구리는 이번에도 반대로 말하는 지혜를 써서 청개구리가 벼베는 일을 돕도록 이끌었습니다. 온 마을이 그 모습을 보고 감탄하였습니다. 황금빛으로 물든 볕단이 바람에 살랑살랑 흔들렸고 낯질하는 손길마다 서투르지만 정성이 가득 담겨 있었습니다. 어허, 청개구리네 어머니 솜씨가 보통이 아니시구먼. 저 말썽꾸러기를 저리 부지런히 일하게 만들다니. 엄마 개구리는 그저 웃음으로 답할 뿐 그 비밀을 아무에게도 자세히 말하지 않았습니다. 그날의 칭찬은 엄마의 얼굴에 오랜만에 웃음을 띄웠습니다. 그러나 겨울이 다가오자 엄마 개구리의 병은 다시 도졌습니다. 이번에는 지난번보다 훨씬 심하여 자리에서 일어나는 것조차 힘겨워하였습니다. 문풍지 사이로 스며드는 겨울바람이 방안을 더욱 스산하게 만들었고 이불깃을 여민을 숨습니다. 해우라기 의원이 다시 찾아와 진맥을 짚었고 그 얼굴은 전보다 한층 무겁게 가라앉아 있었습니다. 몸이 많이 상하셨습니다. 이제부터는 무리하지 마시고 되도록 편히 쉬셔야만 합니다. 의원의 무거운 얼굴빛은 시이가 시지 않았습니다. 그날 밤 잠들지 못한 엄마 개구리는 홀로 천장을 바라보며 생각에 잠겼습니다. 문득 두려움이 밀려왔습니다. 자신이 떠난 뒤 홀로 남을 아들의 모습이 자꾸만 눈앞에 아른거렸습니다. 덜컹거리는 문풍지 소리가 그녀의 불안한 마음을 더욱 부추겼고 벽에 걸린 남편의 낡은 지게가 유난히 들어왔습니다. 내가 정말 떠나게 되면 저 아이는 누구에게 기대야 할까? 여태 나 혼자 다 해주었는데 나 없이 저 아이가 잘 지낼 수 있을까? 창밖에는 차가운 겨울바람이 나직이 울고 있었습니다. 엄마의 마음속에도 그와 같은 바람이 조용히 불어오고 있었습니다. 그녀의 두려움은 밤새도록 쉬이 가라앉지 않았습니다. 엄마 개구리는 문득 더 중요한 것을 위해 이 거꾸로 말하는 지혜를 미리 연습해 두어야겠다고 생각했습니다. 언젠가 정말 중요한 순간에 이 방법이 필요할 것 같은 예감이 들었기 때문입니다. 청개구리는 영문을 모른 채 고개를 갸우뚱 기울일 뿐이었고 엄마의 진지한 눈빛에서 어렴풋한 낯섦을 느꼈습니다. 얘야, 다음에 엄마가 무슨 말을 하든 그 말을 잘 새겨듣거라. 특히 아주 중요한 말이라면 더더욱. 청개구리는 그 말의 뜻을 알아채지 못한 채 그저 고개를 갸웃할 뿐이었습니다. 그 알쏭달쏭한 말은 오래도록 그의 마음에 남았습니다. 어느 조용한 저녁, 엄마 개구리는 아들과 나란히 앉아 산과 강에 대한 이야기를 들려주었습니다. 잔잔한 강물 위로 동그란 파문이 조용히 퍼져나갔고 저 멀리 상기슬근 노을빛에 붉게 물들어갔습니다. 산은 늘 든든하고 따뜻한 곳이란다. 물이 불어도 끄떡없고 볕떡없고 볕도 잘 들지. 하지만 강가는 다르단다. 아름답지만 위태로움을 오시기도 하지. 청개구리는 그 말을 흘려들으며 무심히 고개를 끄덕였습니다. 훗날 이 짧은 대화가 얼마나 중요한 의미를 지니게 될지 그때는 아무도 알지 못했습니다. 그 이야기는 훗날 큰 의미로 되돌아오게 됩니다. 어느 날 엄마 개구리가 돌부리에 걸려 휘청거리자 청개구리는 반사적으로 달려가 엄마를 부축하였습니다. 이번에는 그 누구의 지시도 반대의 속임수도 없었습니다.
두 사람의 가슴을 쓸어내리는 안도감이 짧게나마 따뜻하게 번져갔고 서로를 바라보는 눈빛에는 말로 못다한 마음이 담겨 있었습니다. 아이고, 고맙구나. 이번엔 시키지도 않았는데 어찌 이리 빨리 왔노? 청개구리는 멋쩍은 듯 얼굴을 붉히며 대답하지 않았습니다. 그러나 그 순간만큼은 진심으로 엄마를 걱정하는 마음이 고스란히 전해졌습니다. 그 짧은 순간은 두 사람 모두에게 따뜻하게 남았습니다. 이듬해 봄, 놀랍게도 엄마 개구리의 몸이 한결 나아진 듯 보였습니다. 볕 좋은 마당에 나와 앉아있는 시간도 늘어났고 웃음소리도 예전처럼 밝아졌습니다. 흩날리는 벚꽃이 피 마당 위로 소복소복 내려앉았고 봄바람은 그녀의 야윈 뺨을 부드럽게 어루만졌습니다. 이것 봐라. 봄 기운을 받으니 몸이 한결 가뿐하구나. 이러다 정말 훌훌 털고 일어나겠는걸. 온 가족과 마을 사람들은 그 모습에 잠시나마 안도의 숨을 내쉬었습니다. 그러나 그것이 잠깐의 봄볕과도 같은 것임을 그때는 아무도 알지 못했습니다. 짧았던 봄날의 화색은 그렇게 잠시 머물다 갔습니다. 마침 마을에서는 풍년을 기원하는 봄맞이 잔치가 열렸습니다. 북소리와 장구 소리가 온 마을에 울려 퍼졌고 모두가 오랜만에 근심을 잊고 함께 어울려 춤을 추었습니다. 둥둥 울리는 북소리와 알록달록한 댕기들이 흥겨움을 더하였고 마을 사람들의 웃음소리가 밤늦도록 그치지 않았습니다. 엄마 개구리도 오랜만에 아들과 나란히 앉아 잔치를 구경하며 활짝 웃었습니다. 그 웃음은 오래도록 마을 사람들의 기억 속에 남을 만큼 환하고 따뜻했습니다. 잔치의 흥겨움은 밤늦도록 그칠 줄 몰랐습니다. 그러나 잔치가 끝난 며칠 뒤 엄마 개구리는 무리한 탓인지 다시 몸져눕고 말았습니다. 이번에는 회복이 유난히 더디었고 기침도 부쩍 잦아졌습니다. 들뜬 잔치 뒤에 정막이 지방 가득 무겁게 내려앉았고 며칠 전의 웃음소리는 어느새 아득한 기억처럼 느껴졌습니다. 청개구리는 그제야 봄날의 화색이 얼마나 짧고 덧없는 것이었는지를 깨달았습니다. 마음 한구석이 서늘하게 내려앉는 기분이었습니다. 그 서늘한 예감은 며칠 뒤 현실이 되고 말았습니다. 해우라기 의원은 마을 어귀에서 자라 어른을 조용히 만나 나지기 말을 건넸습니다. 낮게 가라앉은 목소리와 무거운 침묵이 마을 어귀를 감돌았고 저녁 바람만이 그 무거움 사이를 스산하게 오갔습니다. 이제는 정말 마음의 준비를 하셔야 할 것 같습니다. 시간이 그리 많이 남지 않은 듯합니다. 이 말은 조용히 그러나 무겁게 마을 전체로 퍼져나갔습니다. 모두가 안타까운 마음으로 엄마 개구리의 집 쪽을 바라보았습니다. 그 무거운 소식은 마을 전체로 조용히 번져갔습니다. 그날 저녁 엄마 개구리는 홀로 냇가에 나와 앉았습니다. 흐르는 물소리를 들으며 이제는 정말 마지막을 준비해야 할 때가 되었음을 조용히 받아들였습니다. 별빛이 어른거리는 어두운 강물이 그녀의 결심을 조우고 잔물결 소리가 그녀의 나직한 다짐에 화답하듯 일렁였습니다. 이제 정말 그 아이에게 마지막 부탁을 남겨야 할 때가 온 것 같구나. 부디 이번만큼은 내 진심이 통하기를. 노을이 저물어가는 강물 위로 엄마 개구리의 결심도 조용히 자리를 잡아가고 있었습니다. 이야기는 이제 가장 슬프고도 따뜻한 장으로 넘어가려 하고 있었습니다. 그녀의 결심은 강물처럼 고요하지만 단단하였습니다. 찬바람이 매서워지던 늦가을, 엄마 개구리는 끝내 자리에서 일어나지 못하게 되었습니다. 몸은 나뭇잎처럼 야위어갔고 숨소리도 점점 가늘어졌습니다. 가느다란 숨소리와 얇은 이불깃이 그날의 쓸쓸함을 더하였고 방 한가득한 침묵이 두 사람의 마음을 무겁게 짓눌렀습니다. 청개구리는 이제 하루 종일 엄마 곁을 떠나지 않았습니다. 밖에서 놀던 예전의 모습은 온데간데 없이 그저 조용히 엄마의 이불깃을 여며드리고 물수건을 갈아드리는 일이 그의 하루가 되었습니다. 얘야, 그리 걱정스러운 얼굴 하지 말거라. 이 정도 아픈 것쯤이야 금방 나아질 것이다. 그러나 그 목소리에는 예전의 힘이 담겨 있지 않았습니다. 청개구리는 애써 웃어 보였지만
마음속에는 처음 느껴보는 불안이 조용히 번져갔습니다. 그가 하는 숨소리는 밤새도록 방 안을 채웠습니다. 청개구리는 이제 밥 짓는 법도 약 다리는 법도 서툴게나마 배워나갔습니다. 처음엔 죽을 태우기 일쑤였지만 하루하루 조금씩 나아졌습니다. 아궁이에서 피어오르는 연기가 부엌을 은은하게 감돌았고 서투른 손길로 저은 죽은 조금씩 걸쭉하게 익어갔습니다. 그는 여전히 성격이 급하고 덤벙거렸지만 적어도 엄마 곁을 지키는 일만큼은 누구보다 성실히 해냈습니다. 내가 끓여준 죽이 오늘따라 참 맛있구나. 우리 아들 솜씨가 이렇게 좋았던가. 서투른 솜씨는 하루하루 조금씩 나아져갔습니다. 엄마 개구리는 열에 들뜬 와중에도 종종 옛일을 떠올렸습니다. 아들이 태어나던 날의 기쁨, 첫걸음 말을 떼던 순간 서투르게 개굴개굴 울던 어린 시절이 눈앞에 아른거렸습니다. 옅은 미소와 함께 자글자글한 눈과 주름이 부드럽게 접혔고 그 미소는 아픈 몸과는 달리 더없이 평온해 보였습니다. 내가 아래서 막 깨어나 조그맣게 고물거리던 게 엊그제 같은데 이렇게 훌쩍 자라버렸구나. 그 많은 말썽에도 불구하고 엄마의 기억 속에는 오직 사랑스러운 순간들만이 가득 담겨 있었습니다. 후회는 없었습니다. 오직 감사한 뿐이었습니다. 그 그리운 기억들은 아픔 속에서도 따뜻하였습니다. 청개구리 또한 홀로 마당에 나와 앉아 지난 날을 되짚어 보았습니다. 물동이를 엎지르고 서당을 빼먹고 눈밭에서 뒹굴던 그 모든 순간마다 엄마는 화 한 번 크게 내지 않으셨다는 것을 이제야 깨달았습니다. 꽉 쥔 두 주먹과 삼켜낸 눈물이 그의 뒤늦은 후회를 나눠주었고 저녁 어스름이 그런 그림입질이 늘어뜨렸습니다. 그는 문득 자신이 지금껏 얼마나 많은 것을 당연하게 여겨왔는지 뼈저리게 느꼈습니다. 눈시울이 뜨거워졌지만 애써 눈물을 삼켰습니다. 뒤늦은 깨달음은 그의 가슴을 무겁게 짓눌렀습니다. 해오라기 의원이 다시 왕진을 왔습니다. 조심스레 진맥을 짚던 그의 손끝이 가늘게 떨렸습니다. 한참 만에야 그는 무겁게 입을 열었습니다. 떨리는 의원의 손끝이 그 무거운 진단을 대신 전해주고 있었고 방 안에는 무거운 침묵만이 한참 동안 이어졌습니다. 송구하지만 이제는 제가 더 해드릴 수 있는 것이 없습니다. 그저 편안히 곁을 지켜드리는 것이 최선일 듯합니다. 청개구리는 그 말에 다리에 힘이 풀려 그 자리에 주저앉고 말았습니다. 믿고 싶지 않은 현실이 눈앞에 성큼 다가와 있었습니다. 그 무거운 진단은 방 안 가득 정적을 남겼습니다. 그 소식을 들은 마을 사람들이 하나둘 찾아와 위로의 마음을 전했습니다. 저마다 손에 정성껏 준비한 음식과 약재를 들고 와 말없이 청개구리의 어깨를 두드려 주었습니다. 따뜻한 음식 그릇들이 말없이 마루 위에 하나둘 놓였고 저마다의 위로가 그 온기 속에 조용히 담겨 있었습니다. 너무 상심하지 말게. 자네 어머니는 참으로 좋은 분이셨네. 우리 모두 자네 곁에 있음을 잊지 말게나. 청개구리는 그 따뜻한 손길들 속에서 마을이라는 커다란 울타리를 처음으로 실감하였습니다. 이웃들의 온기는 오래도록 그의 마음에 남았습니다. 정신이 맑아진 어느 오후, 엄마 개구리는 아들의 손을 꼭 붙잡고 오래도록 바라보았습니다. 곱게 맞잡은 두 손 사이로 따뜻한 온기가 조용히 전해졌고 창밖에는 저녁놀이 붉게 물들어가고 있었습니다. 얘야, 네가 그동안 말을 안 들어서 속상했던 적도 많았지만 그래도 엄마는 너를 한 번도 미워한 적이 없단다. 오히려 너라서 참 다행이었다. 청개구리는 목이 메어 아무 말도 할 수 없었습니다. 그저 엄마의 손을 더욱 꼭 붙잡을 뿐이었습니다. 그 사랑의 말은 평생토록 그의 가슴에 새겨졌습니다. 그날 밤 엄마 개구리는 홀로 누워 마지막으로 남길 말을 골똘히 생각하였습니다. 자신은 진심으로 남편이 잠든 상기슬게 묻히고 싶었습니다. 볕이 잘 들고 물 걱정도 없는 그곳에서 편히 쉬고 싶었던 것입니다. 가물거리 그러나 그녀는 아들의 오랜 버릇을 떠올렸습니다. 있는 그대로 부탁하면 아들은 분명 반대로 할 것이고 그렇다면 오히려 반대로 부탁해야 진짜 원하는 곳에 묻힐 수 있으리라 생각했습니다. 그래, 이번에도 반대로 말해야겠구나.
그래야 저 아이가 결국은 옳은 곳으로 나를 데려다 줄 테니 그녀의 신중한 계획은 그렇게 조용히 완성되어 갔습니다. 확신을 다지기 위해 엄마 개구리는 다음날 아침 작은 부탁을 하나 더 건네보았습니다. 김이 모락모락 오르는 죽그릇이 두 사람 사이에 조용히 놓였고 숟가락을 뜨는 손길에는 조심스러운 정성이 담겨 있었습니다. 얘야, 오늘 아침엔 죽을 쓰지 말아다오. 배가 별로 고프지 않구나. 청개구리는 곧바로 부엌으로 가 정성껏 죽을 쏘아왔습니다. 엄마 개구리는 그 모습을 보며 씁쓸하면서도 안도하는 미소를 지었습니다. 이제 마지막 부탁을 할 준비가 되었습니다. 그 마지막 시험은 확신으로 조용히 마무리되었습니다. 그날 밤 청개구리는 잠들지 못한 채 엄마 곁에 조용히 앉아 있었습니다. 예전 같으면 진작 골아떨어졌을 시간이었지만 이제는 단 한순간도 곁을 떠나고 싶지 않았습니다. 고르게 오르내리는 엄마의 숨소리만이 고요한 방 안을 채웠고 청개구리는 그 숨소리 하나하나에 오어해합격하였습니다. 창밖으로 스산한 바람이 지나가고 방 안에는 오직 엄마의 가느다란 숨소리만이 고요히 울려 퍼졌습니다. 청개구리는 태어나 처음으로 누가 시키지 않아도 스스로 밤을 지새우고 있었습니다. 그 밤의 정적은 어느 때보다 깊고 고요했습니다. 다음 날 아침 엄마 개구리는 힘겹게 눈을 뜨고는 아들을 가까이 불렀습니다. 그 목소리는 가늘었지만 또렷하였습니다. 숨죽인 방 안에는 팽팽한 긴장감이 조용히 감돌았고 창밖의 바람 소리마저 그 순간엔 아득하게 멀어졌습니다. 얘야, 이리 가까이 앉아보렴. 엄마가 너에게 꼭 해야 할 중요한 말이 있단다. 청개구리는 무언가 심상치 않은 기운을 느끼며 조용히 엄마 곁에 무릎을 꿇고 앉았습니다. 방 안가득 무거운 침묵이 감돌았습니다. 그 부름은 무거운 예감과 함께 방 안에 울렸습니다. 엄마 개구리는 아들의 손을 힘겹게 붙잡고 오래도록 마음속에 품어온 말을 천천히 꺼냈습니다. 떨리는 목소리와 눈물로 얼룩진 뺨이 그 말에 무게를 더하였고 방 안의 촛불마저 숨죽인 듯 잔잔히 흔들렸습니다. 얘야, 엄마가 떠나거든 산에 계신 내 아버지 곁이 아니라 저 강가 모래밭에 묻어다오. 꼭 강가에 묻어야 한다. 다른 곳은 안 된다. 청개구리는 그 말에 놀라 눈을 크게 떴습니다. 어째서 따뜻하고 안전한 산이 아니라 강가인지 도무지 이해할 수 없었지만 차마 되묻지 못했습니다. 엄마 개구리의 눈가에는 옅은 눈물이 맺혔습니다. 이것이 아들에게 하는 생의 마지막 부탁임을 그녀는 온 마음으로 느끼고 있었습니다. 그 말은 그의 가슴 속에 깊이 새겨져 오래도록 맴돌았습니다. 청개구리는 그 부탁을 듣고도 아무 말도 할 수 없었습니다. 평생 반대로만 살아온 그였지만 이 순간만큼은 어쩐지 그저 고개를 끄덕일 수밖에 없었습니다. 무겁게 가라앉은 침묵이 두 사람 사이를 한참이나 맴돌았고 청개구리의 눈동자에는 수많은 물음이 조용히 일렁였습니다. 그의 마음속에는 수많은 물음표가 떠올랐지만 병약한 엄마 앞에서 차마 그 뜻을 캐물을 수 없었습니다. 그는 그저 조용히 고개를 숙였습니다. 그의 침묵은 슬픔과 혼란이 뒤섞인 것이었습니다. 엄마 개구리는 속으로 조용히 되뇌었습니다. 진심으로는 산기슭 남편 곁에 묻히고 싶었지만 그렇게 말하면 아들은 분명 반대로 강가에 묻을 것이었습니다. 눈물 사이로 옅게 번지는 미소가 그녀의 진심을 조용히 드러내었고 찬밥 어스름 속으로 그녀의 바람이 나직이 스며들었습니다. 미안하구나 얘야. 이렇게 돌려 말해야만 내가 결국 옳은 곳으로 나를 데려다 줄 것 같아서 이것이 이 어미가 생각해낸 마지막 지혜란다. 그녀는 이 마지막 거짓말 아닌 거짓말이 부디 이번에도 통하기를 간절히 바라고 있었습니다. 그녀의 진심은 끝내 아무에게도 전해지지 못한 채 묻혔습니다. 엄마 개구리는 마지막 힘을 다해 아들에게 못다한 말들을 건넸습니다. 따뜻하게 떨리는 손길이 마지막 온기를 아들에게 나누어 주었고 그 손끝에는 평생의 사랑이 고스란히 담겨 있었습니다. 몸 성이 지내고 이웃들과 다투지 말고 사이좋게 지내렴. 그리고 무엇보다 내 자신을 너무 탓하지 말아다오. 너는 그저 너답게 살아온 것뿐이니까.
청개구리는 흐르는 눈물을 참지 못하고 엄마의 손등에 얼굴을 묻었습니다. 사랑한다. 내 아들아. 이 말 한마디만은 부디 잊지 말아다오. 그 마지막 인사는 두 사람 모두의 눈시울을 붉혔습니다. 새벽이 밝아오던 무렵 엄마 개구리의 숨결은 안개처럼 부드럽게 잦아들었습니다. 고통스러운 몸부림도 큰 신음도 없었습니다. 그저 오랜 여행 끝에 편히 잠드는 것처럼 조용하고도 평온한 순간이었습니다. 창으로 스며든 첫 새벽빛이 방 안을 고요히 감싸 안았고 세상은 그 순간 숨을 죽인 듯 고요하기만 하였습니다. 창밖으로 첫 새벽빛이 스며들 때 엄마 개구리는 마치 촛불이 사그라지듯 조용히 눈을 감았습니다. 그 얼굴은 이상하리만치 평온하고 온화했습니다. 청개구리는 한참 동안 그 사실을 믿지 못한 채 그저 엄마의 손을 하염없이 붙잡고 있었습니다. 그렇게 엄마 개구리는 평온히 눈을 감았습니다. 엄마 개구리의 부고가 전해지자 온 마을이 조용한 슬픔에 잠겼습니다. 냇가의 개구리들도 산기슭의 새들도 그날따라 유난히 낮게 울었습니다. 고개 숙인 이웃들 사이로 나직한 흐느낌이 조용히 번져갔고 아침 안개가 마을 전체를 뿌옇게 감싸고 있었습니다. 이웃들은 하나둘 모여들어 상을 치를 채비를 도왔습니다. 다들 말은 없었지만 저마다의 눈가가 붉게 젖어 있었습니다. 마을의 슬픔은 오래도록 가시지 않았습니다. 청개구리는 장례 준비가 분주히 이루어지는 동안에도 마치 넋이 나간 사람처럼 한자리에 우두커니 앉아 있었습니다. 초점 잃은 그의 눈앞으로 사람들의 드렁거림이 아득하게 흘러갔고 시간은 마치 멈춰버린 듯 더디게만 흘렀습니다. 그의 머릿속에는 지난 세월의 온갖 장면들이 스쳐 지나갔습니다. 물동이를 엎던 날, 서당을 빼먹던 날, 눈밭에서 뒹굴던 날, 그 모든 순간에 엄마는 화내지 않고 그저 웃어주셨다는 사실이 뒤늦게 사무쳤습니다. 그의 마음은 죄책감으로 서서히 무너져 내렸습니다. 장례를 의논하던 마을 어른들은 당연히 아버지 곁 산기슭에 모시는 것이 옳다 여겼습니다. 낮게 웅성거리는 반대의 목소리가 방 안가득 퍼졌고 그러나 청개구리의 눈빛만은 흔들림 없이 굳건하였습니다. 예로부터 부부는 한자리에 모시는 것이 도리이니 상기슭 그 자리에 나란히 모시면 될 걸세. 그러나 청개구리는 고개를 가로저으며 엄마의 마지막 말을 그대로 전했습니다. 아닙니다. 어머니께서 마지막으로 강가에 묻어달라 하셨습니다. 저는 이번만큼은 그 말씀을 그대로 따르고 싶습니다. 그 논쟁은 결국 그의 뜻대로 마무리되었습니다. 마을 사람들은 청개구리의 말에 크게 놀랐습니다. 평생 반대로만 살던 그가 이제 와서 정말로 어머니 말씀을 그대로 따르겠다니 다들 어리둥절할 수밖에 없었습니다. 치켜 올라간 눈썹과 낮은 웅성거림이 마을 곳곳에 번져갔고 저마다 고개를 갸웃거리며 서로의 얼굴을 마주 보았습니다. 허허, 이 사람이 갑자기 왜 이러나? 살면서 한 번도 어머니 말씀을 곧이곧대로 들은 적이 없었는데 그 놀라움은 며칠이고 마을의 이야깃거리가 되었습니다. 자라 어른이 조심스레 청개구리를 붙잡고 타일렀습니다. 어깨 위에 얹힌 어른의 손길이 묵직한 걱정을 전하였고 그 손길에는 오랜 세월의 염려가 고스란히 담겨 있었습니다. 얘야, 강가는 물이 불면 위험한 곳이다. 자네의 어머니도 정말로는 산에 눕고 싶으셨을지 모르네. 다시 한번 생각해보게. 그러나 청개구리는 단호히 고개를 저었습니다. 알고 있습니다, 어르신. 하지만 평생 단 한 번도 어머니 말씀을 그대로 들은 적이 없었습니다. 이번 한 번만큼은 꼭 그대로 해드리고 싶습니다. 그러나 그의 결심은 조금도 흔들리지 않았습니다. 청개구리는 홀로 생각했습니다. 평생 엄마의 말을 어긴 죄, 그 모든 순간의 미안함을 이제 와서 갚을 길은 오직 이 마지막 부탁을 지키는 것뿐이라고 여겼습니다. 곱게 담은 입술과 고른 숨결이 그의 결연함을 드러내었고 강가를 스치는 바람이 그런 그를 조용히 어루만졌습니다. 설령 위험하더라도
이번만큼은 반대로 하지 않고 있는 그대로 따르는 것이 자신이 엄마에게 드릴 수 있는 유일한 효도라고 굳게 믿었습니다. 그 다짐은 그의 남은 삶을 이끄는 등불이 되었습니다. 장례 행렬은 조용히 강가를 향해 나아갔습니다. 마을 사람들이 하나둘 뒤를 따랐고 상여를 맨 이들의 발걸음은 무겁고도 느렸습니다. 느릿한 북소리와 사각이는 갈대 소리가 행렬을 조용히 감쌌고 흰옷 입은 마을 사람들의 그림자가 강가에 길게 드리워졌습니다. 강물은 여느 때처럼 잔잔히 흘렀고 물가에 늘어선 갈대들이 조용히 몸을 흔들며 그들을 맞이하는 듯하였습니다. 행렬은 그렇게 강가에 다다랐습니다. 부드러운 강가의 모래 위에 정성껏 자리를 마련하고 마을 사람들은 조용히 엄마 개구리를 뉘어드렸습니다. 청개구리는 떨리는 손으로 마지막 흙 한 줌을 덮으며 나직이 흐느꼈습니다. 나직한 기도 소리와 함께 흙 덮는 소리가 부드럽게 울려 퍼졌고 강물은 그 모든 순간을 묵묵히 지켜보며 흘러갔습니다. 그는 그 순간 흙을 덮는 손끝에서 평생 처음으로 느껴보는 온전한 순종의 마음을 느꼈습니다. 비록 너무 늦었지만 그것은 진심 어린 효심이었습니다. 그렇게 어머니는 강가에 고이 잠들었습니다. 장례를 마친 그날 밤, 청개구리는 홀로 강가 무덤 곁에 남아 달빛 아래 앉아 있었습니다. 강물 소리만이 나직이 울려 퍼지는 고요한 밤이었습니다. 달빛의 일렁이는 잔물결이 강가의 고요함을 은은히 비추었고 그 물결 소리만이 홀로 앉은 그욕 앉은 빛이 지켜주었습니다. 그는 문득 두려움을 느꼈습니다. 만약 비가 많이 내려 강물이 불어난다면 이 무덤은 어찌 될 것인가 하는 생각이 처음으로 스쳐 지나갔던 것입니다. 이야기는 이제 그 두려움이 현실이 되는 순간들로 넘어가려 하고 있었습니다. 그의 불안한 예감은 곧 현실이 되어 찾아옵니다. 장례를 치른 지 며칠이 지났지만 청개구리는 좀처럼 마음을 추스르지 못했습니다. 집 안 구석구석에 남아있는 엄마의 손길과 온기가 그를 더욱 힘들게 하였습니다. 밥그릇 하나, 빨랫줄 하나에도 엄마의 잔소리가 배어있는 듯하여 가슴이 미어졌습니다. 손대지 않은 밥그릇 위로 뽀얀 먼지만이 소리 없이 내려앉았고 방 가득한 정적은 날이 갈수록 더욱 무겁게 느꼈습니다. 그는 예전처럼 냇가로 나가 놀 마음도 친구들과 어울릴 기운도 나지 않았습니다. 그저 텅 빈 방 안에 홀로 앉아 이제는 다시 들을 수 없는 엄마의 목소리를 하염없이 그리워할 뿐이었습니다. 마을 사람들이 위로차 찾아와도 그는 그저 힘없이 고개만 끄덕일 뿐 좀처럼 입을 열지 않았습니다. 슬픔은 파도처럼 밀려왔다 밀려가며 그의 마음을 하염없이 흔들었습니다. 그의 슬픔은 날이 갈수록 깊어만 갔습니다. 밤마다 청개구리의 머릿속에는 지난날의 장면들이 끊임없이 되풀이되었습니다. 물동이를 팽개치고 놀던 날, 서당을 빠져나와 헤엄치던 날, 눈밭에서 뒹굴며 엄마를 죽게 하던 날들이 하나하나 선명하게 되살아났습니다. 식은땀에 젖은 채 뒤척이는 밤이 며칠이고 그때마다 엄마의 다정한 목소리가 귓가마다 엄마의 다정한 목소리가 나 피해져요. 언제 자사 놓이시냐. 까짝엔 귓가에 맴도는 엄마의 다정한 목소리는 위로가 되기는커녕 오히려 그를 더욱 아프게 하였습니다. 그는 이불을 뒤집어 쓰고 소리 죽여 울었습니다. 그 밤들은 좀처럼 끝나지 않을 것만 같았습니다. 이웃들은 청개구리를 저녁 식사에 초대하고 함께 바치를 하자며 손을 내밀었지만 그는 번번이 조용히 고개를 저었습니다. 대신 그는 매일같이 강가 무덤가로 나가 하염없이 앉아 이도 크고 허전하게 느껴졌고 그는 그 빈자리를 볼 때마다 목이 메어왔습니다. 이보게, 너무 혼자 있지 말게. 우리가 다 자네 곁에 있지 않은가? 청개구리는 고맙다는 말 대신 그저 옅은 미소로 답할 뿐이었습니다. 그의 마음은 온통 강가의 그 작은 무덤에 가 있었습니다. 그는 그렇게 홀로 슬픔을 사겨 나갔습니다. 장례를 치르고 얼마 지나지 않은 어느 오후, 하늘이 갑자기 어두워지더니 굵은 빗방울이 뚝뚝 떨어지기 시작했습니다.
청개구리는 그 소리를 듣자마자 온몸이 얼어붙는 듯한 충격을 느꼈습니다. 갑작스러운 한기와 함께 그는 숨을 멈춘 채 하늘을 올려다보았고 먹구름은 점점 더 짙고 빠르게 몰려오고 있었습니다. 엄마의 마지막 말씀이 번개처럼 머릿속을 스쳤습니다. 강가에 묻어 달라던 그 말이 이제는 두려운 현실이 되어 그를 덮쳐왔습니다. 만약 비가 많이 내려 강물이 불어난다면 엄마의 무덤은 어찌 되는 것일까? 안 돼, 안 돼. 이러다 정말 무덤이 떠내려가면 어쩐단 말인가. 그의 두려움은 곧 발걸음이 되어 강가로 향했습니다. 청개구리는 정신없이 빗속을 뚫고 강가로 내달렸습니다. 발이 진흙에 미끄러지고 온몸이 흠뻑 젖었지만 그는 아랑곳하지 않고 오직 무덤을 향해 달렸습니다. 철벅거리는 발소리와 거친 숨소리가 빗속을 가득 채웠고 온몸을 적신 빗물이 눈물과 뒤섞여 흘러내렸습니다. 무덤에 도착했을 때 이미 빗물이 봉분 언저리를 조금씩 적시고 있었습니다. 청개구리는 그 자리에 털서 무릎을 꿇고 맨손으로 흙을 끌어모으기 시작했습니다. 어머니, 조금만 기다리세요. 제가 지켜드릴게요. 제가 꼭 지켜드릴게요. 그렇게 첫 빗속의 사투는 밤새도록 이어졌습니다. 그날 이후로 청개구리는 무덤 둘레에 작은 돌들을 쌓아 둑을 만들기 시작했습니다. 비가 오지 않는 날에도 틈틈이 돌을 날라다 무덤가를 정성껏 보강하였습니다. 굳은 살박인 손바닥 위로 흙먼지가 켜켜이 쌓여갔고 그럼에도 그의 손길은 조금도 흐트러지지 않았습니다. 손바닥에 물집이 잡히고 흙투성이가 되어도 그는 멈추지 않았습니다. 이것이야말로 엄마에게 드릴 수 있는 유일한 속죄이자 사랑이라고 그는 굳게 믿었습니다. 그 정성스러운 손길은 하루도 거르지 않았습니다. 며칠 후 다시 큰 비가 내리던 밤, 청개구리는 또다시 무덤가로 달려나갔습니다. 어두운 하늘 아래 홀로 서서 불어난 강물을 바라보던 그는 참았던 울음을 터뜨리고 말았습니다. 그의 애끓는 울음소리는 강물을 건너 멀리까지 메아리쳤고 어두운 하늘 아래 그 소리만이 유일하게 살아 움직이는 듯하였습니다. 그의 울음소리는 개굴개굴, 개굴개굴, 빗소리를 뚫고 멀리까지 구슬프게 울려 퍼졌습니다. 그것은 단순한 개구리 울음이 아니라 뼈에 사무치는 후회와 그리움이 담긴 절절한 통곡이었습니다. 개굴개굴, 어머니, 죄송합니다. 정말 죄송합니다. 그 울음은 그날 이후로도 오래도록 이어졌습니다. 그 구슬픈 울음소리를 들은 이웃들은 처음엔 놀랐지만 이내 그 사연을 알고는 다들 숙연해졌습니다. 창가에 어른거리는 등불들이 저마다의 걱정을 조용히 비추었고 사람들은 그 울음소리에 귀 기울이며 숙연히 고개를 끄덕였습니다. 저리 애타게 우는 것을 보니 그 마음이 오죽하겠나. 이제라도 저리 어머니를 생각하니 참으로 안쓰럽고도 대견하네. 마을 사람들은 더 이상 그를 말리지 않았습니다. 대신 비가 오는 날이면 저마다 조용히 그의 안위를 걱정하며 창밖을 내다보게 되었습니다. 이웃들의 이해는 그에게 작은 위안이 되었습니다. 가을이 깊어지며 잦아진 굳은 비에도 청개구리의 밤샘은 계속되었습니다. 그는 도롱이를 걸치고 무덤가에 나가 앉아 빗물이 둑을 넘지 않는지 몇 번이고 확인하였습니다. 서걱서걱 밟히는 서리와 함께 찬 숨결이 하얗게 피어올랐고 얼어붙은 강물 위로 희미한 달빛이 내려앉았습니다. 겨울이 찾아와 강물이 얼어붙자 잠시 마음이 놓였지만 그는 이내 다가올 몸을 걱정하기 시작했습니다. 눈이 녹아내리면 물이 다시 불어날 것을 알았기 때문입니다. 그렇게 계절은 걱정 속에서도 조용히 흘러갔습니다. 어느 맑은 겨울날, 청개구리는 오랜만에 상기슬 아버지의 무덤을 찾았습니다. 눈 속에서도 아버지의 무덤은 평온하고 안전해 보였습니다. 그 모습을 보며 그는 새삼 엄마의 마지막 부탁이 얼마나 큰 사랑에서 비롯된 것인지 다시 한번 사무치게 깨달았습니다. 차가운 산바람 속에서 아버지 어머니께서 정말로는 이곳에 오고 싶으셨을 텐데 제가 그 마음을 헤아리지 못했습니다. 그 깨달음은 뒤늦었지만 진심으로 사무쳤습니다.
겨울이 지나고 눈이 녹기 시작하자 청개구리의 걱정은 다시 커져갔습니다. 산등성에 눈 녹은 물이 하나둘 강으로 흘러들며 물살이 조금씩 거세지고 있었습니다. 졸졸 흐르는 눈 녹은 물소리가 산깃을 가득 퍼져나갔고 그 소리는 그의 마음속 불안을 한층 더 키워놓았습니다. 그는 매일 아침 눈을 뜨자마자 강가로 달려가 무덤가의 돌둑을 살폈습니다. 다행히 아직까지는 둑이 잘 버티고 있었지만 그의 마음은 하루도 편할 날이 없었습니다. 그의 걱정은 봄이 다가올수록 커져만 갔습니다. 마침내 봄비가 세차게 쏟아지던 날, 청개구리는 또다시 강가로 달려나가 밤새 무덤을 지켰습니다. 이제 마을 사람들도 봄비가 내릴 때마다 그의 구슬픈 울음소리를 듣는 것이 당연한 일이 되어 있었습니다. 익숙해진 빗소리 리듬 속에서 마을은 저마다의 하루를 이어갔고 그 울음소리도 어느새 그 일상의 한 자락이 되어 있었습니다. 저 소리가 들리는 걸 보니 오늘도 비가 오는구나. 청개구리가 또 어머니 무덤가에 나가 있겠지. 이렇게 비 오는 날마다 애타게 울부짖는 그의 모습은 어느새 마을 전체가 아는 익숙한 풍경이 되어 있었습니다. 그 익숙한 풍경은 마을의 일부가 되어 있었습니다. 어느 비긴 날 아침, 청개구리는 무덤 앞에 조용히 앉아 나직이 말을 건넸습니다. 잔잔히 일렁이는 물결이 마치 대답하듯 부드럽게 흘러갔고 아침 햇살이 무덤가의 이슬방울을 영롱하게 비추었습니다. 어머니, 제가 살아있는 한 이 자리는 제가 꼭 지키겠습니다. 늦게라도 어머니 말씀을 지킬 수 있어서 그것만으로도 제 마음이 조금은 놓입니다. 강물이 잔잔히 흐르는 소리가 마치 대답이라도 하듯 부드럽게 울려 퍼졌습니다. 청개구리 얼굴에는 슬픔 속에서도 옅은 평온함이 깃들기 시작했습니다. 그 다짐은 강물 소리와 함께 조용히 울려 퍼졌습니다. 그렇게 여러 해가 흘렀습니다. 청개구리는 어느덧 마을에서 가장 부지런하고 다정한 개구리로 변해 있었습니다. 그의 짓궂던 성격은 온데간데 없이 이제는 이웃을 살뜰히 챙기는 어른이 되어 있었지요. 이웃들의 다정한 인사가 그의 하루하루를 따뜻하게 채워주었고 예전의 말썽꾸러기는 이제 어디에서도 그러나 비가 내리는 날이면 그는 여전히 강가로 달려가 구슬프게 울었습니다. 그것만은 세월이 흘러도 변하지 않는 그만의 습관이 되어 있었습니다. 그렇게 그는 마을에서 가장 다정한 이웃이 되었습니다. 어느 비 오는 날 마을의 어린 올챙이들이 청개구리에게 다가와 물었습니다. 동그랗게 뜬 호기심 어린 눈망울들이 그를 가만히 올려다보았고 빗방울은 처마 끝에서 조용히 방울져 떨어졌습니다. 아저씨는 왜 비만 오면 그렇게 우세요? 청개구리는 잠시 먼 하늘을 바라보다가 차분한 목소리로 자신의 어머니 이야기를 들려주기 시작했습니다. 반대로만 하던 어린 시절과 마지막 순간까지 사랑을 베풀어 주신 어머니, 그리고 뒤늦게 지키게 된 그 약속에 대한 이야기였습니다. 아이들은 그 이야기에 조용했습니다. 그 이야기는 어린 올챙이들의 마음속에 깊이 새겨졌습니다. 그들은 훗날 자라서 또 자신의 아이들에게 청개구리의 이야기를 들려주었고 그렇게 이야기는 대를 이어주었고 화롯불이 타닥거리 나갔습니다. 화롯불이 타닥거리며 이야기에 귀 기울이는 아이들의 얼굴을 비추었고 그 온기가 이야기와 함께 대를 이어 전해졌습니다. 사람들은 비 오는 날 개구리들이 우는 소리를 들을 때마다 자연스레 그 애틋한 사연을 떠올리게 되었습니다. 그 이야기는 그렇게 대를 이어 전해져 갔습니다. 어느 여름, 며칠간 쉬지 않고 폭우가 쏟아진 적이 있었습니다. 강물은 무섭게 불어났고 마을 사람들 모두가 청개구리의 무덤가를 걱정하였습니다. 번쩍이는 번개와 굉음을 내는 물살이 밤하늘을 가득 채웠고 온 마을이 숨죽인 채 그 밤이 무사히 지나가기만 빌었습니다. 청개구리는 밤새 빗속에 서서 불어난 강물을 지켜보며 애타게 울었습니다. 그러나 그가 오랜 세월 정성껏 쌓아 올린 돌둑은 거센 물살에도 끝내 무너지지 않았습니다. 다행이다.
정말 다행이다. 어머니, 제가 끝까지 지켜드렸습니다. 그날 밤의 큰 비는 결국 무사히 지나갔습니다. 그 큰 비가 지나간 뒤 청개구리는 한결 차분하고 성숙한 얼굴을 하고 있었습니다. 두려움 속에서도 지켜낸 약속은 그에게 깊은 위안과 자긍심을 안겨주었습니다. 고르고 평온한 그의 숨결이 지나온 세월의 무게를 조용히 말해주었고 강물 위로 부서지는 햇살이 유난히 따스하게 느껴졌습니다. 그는 더 이상 예전처럼 죄책감에 짓눌리지 않았습니다. 대신 그 자리에는 조용하고도 단단한 사랑이 자리 잡고 있었습니다. 그 평온함은 오랜 세월의 결실이었습니다. 이듬해 봄, 청개구리는 무덤과 둘레의 어머니가 생전에 좋아하던 노란 꽃씨를 심었습니다. 여름이 되자 그 자리에는 작고 소담한 꽃들이 소복이 피어났습니다. 은은한 꽃향기가 강바람을 타고 부드럽게 흩날렸고 노란 꽃향기가 강바람을 타고 부드럽게 흩날렸고 노란 꽃잎 사이로 잠자리 한 마리가 한가로이 날아들었습니다. 바람이 불 때마다 꽃들이 살랑살랑 흔들리는 모습은 마치 어머니가 조용히 웃어주시는 것만 같았습니다. 청개구리는 그 꽃들을 바라보며 처음으로 온전한 미소를 지을 수 있었습니다. 그 꽃들은 해마다 어김없이 피어났습니다. 이렇게 하여 비가 오는 날이면 개구리들이 유독 구슬프게 울어대는 까닭이 세상에 전해지게 되었다고 합니다. 사람들은 그 소리를 들을 때마다 어머니를 잃고 뒤늦게 후회하던 한 청개구리의 애틋한 사연을 떠올리게 되었습니다. 여기저기서 화답하듯 어우러지는 개구리. 지금도 장마철이 되어 빗방울이 후드득 떨어지기 시작하면 냇가의 개구리들은 일제히 개굴개굴 울음을 터뜨립니다. 혹여 입이 소중한 이의 무덤이 떠내려가지는 않을까 하는 걱정 때문이라고 사람들은 오래도록 그렇게 이야기해 왔습니다. 그렇게 청개구리 울음소리에 유래하는 이 이야기는 우리에게 조용히 일러줍니다. 곁에 있을 때는 당연하게만 여겨지던 사랑도 떠나고 나면 뼈저리게 그리워진다는 것을 말입니다. 황금빛 노을이 잔잔한 물결 위로 포근하게 내려앉았고 그 풍경은 보는 너무나도 잔잔하게 어루만 주었습니다. 부모의 잔소리도 걱정 어린 당부도 모두 다 지나고 보면 사랑이었다는 것을 청개구리는 너무 늦게 깨달았습니다. 그러니 우리는 사랑하는 이들 곁에 있는 지금 이 순간을 더욱 소중히 여겨야 할 것입니다. 그 깨달음은 오래도록 마음에 새겨야 할 교훈이었습니다. 세월이 흘러 이 이야기는 할머니에게서 손주에게로 또 그 손주에게서 다음 세대로 이어져 내려왔습니다. 비 오는 밤이면 아이들은 화롯가에 옹기종기 모여 앉아 이 이야기를 듣곤 했습니다. 타닥이는 화롯불 곁에서 아이들은 눈을 반짝이며 이야기를 떼줘도 찬박 빗소리는 이야기의 배경음처럼 나직이 이어졌습니다. 그러니 얘들아, 부모님 말씀은 있을 때 잘 들어야 한단다. 청개구리처럼 뒤늦게 후회하지 않도록 말이야. 그렇게 이야기는 다음 세대로 조용히 이어졌습니다. 오늘 밤에도 비가 내리면 어딘가 냇가에서 개구리들의 울음소리가 들려올 것입니다. 그 소리에는 오래전 한 어머니의 사랑과 뒤늦게라도 그 사랑에 보답하려 했던 아들의 마음이 고스란히 담겨 있습니다. 지붕을 두드리는 빗소리가 자장가처럼 나직이 울려 퍼지며 마을을 포근히 감쌌고 강가의 꽃들은 빗물 머금고 더욱 싱그러웠습니다. 강물은 오늘도 변함없이 잔잔히 흐르고 무덤가에는 노란 꽃들이 조용히 피어 있습니다. 모든 것이 평화롭고 고요합니다. 오늘 밤도 강가에는 평화로운 노랫소리가 울려 퍼집니다. 오늘 이야기를 들은 우리도 곁에 계신 소중한 분들께 다정한 말 한마디를 건네보는 것은 어떨까요? 사랑한다는 말은 아무리 해도 늦지 않는 법이니까요. 스르르 감기는 눈꺼풀 위로 포근한 졸음이 조용히 내려앉았고 개구리들의 노랫소리는 자장가처럼 은은하게 이어졌습니다. 이제 하루의 고단함을 내려놓고 개구리들의 잔잔한 노랫소리를 들으며 편안히 잠들어 보세요.
청개구리와 어머니의 이야기는 이렇게 조용히 막을 내립니다. 그렇게 하루의 이야기도 조용히 저물어 갔습니다. 그리고 봄이 다시 찾아올 때마다 강가의 노란 꽃들은 어김없이 피어났습니다. 청개구리는 여전히 그 곁을 지키며 조용히 살아갔고 마을 사람들은 그런 그를 따뜻하게 품어주었습니다. 따뜻한 아침 햇살이 언덕 너머로 은은하게 퍼져나갔고 강물은 오늘 변함없이 마을 포근하게 감싸며 흘러갔습니다. 비가 오면 울고 볕이 나면 웃는 그 소박한 삶 속에서 청개구리는 마침내 진정한 평온을 찾았습니다. 그리고 오늘도 어딘가에서 빗방울 떨어지는 소리와 함께 개구리들의 노랫소리가 은은히 울려 퍼지고 있을 것입니다. 여기까지 청개구리 이야기였습니다. 모두 좋은 꿈 꾸시길 바랍니다. 청개구리 이야기는 이렇게 따뜻하게 막을 내립니다.